শুননে। অনরা হার বিয়েত আইস্যন? তো অনরাত্তুন বিয়েত আইনে কেন লাগে? ভালো লাগে। তো আজিয়া বিয়েত কি কি আছে? নাচ, গান, অনেক বহুত কিছু আছে। তো অনরা হাবার হাইয়ন না? না, আমি খাইছি, আমি খাইছি। আসসালামু আলাইকুম। আঁরা আজিয়া আইস্যি চাটগাঁইয়ার গায়ে হলুদ। চাটগাঁইয়ার মানুষ কেনগরি গায়ে হলুদ উদযাপন গরে, ইবা আঁরা আজিয়া জাইন্যুম। আমি আসছি বরিশাল থেকে। তো আজিয়া যে চাটগাঁইয়া যে বিয়ে হাইতে লাইগ্যন, অনত্তুন কেন লাগের, অনর অনুভূতি এক্কানা প্রকাশ গরি। না, না, অপূর্ব সুন্দর এবং দেখতে খুবই ভালো লাগছে। এতে মনোরম পরিবেশে খুবই আনন্দ লাগছে এটাই। আঁত্তে তো চাটগাঁইয়া বিয়ে মনে হদ্দে তো বেশি সুন্দর। আঁরার মন বড়, আঁরা অতিথি আপ্যায়ন বেশি হরিত ফারি। আঁরার যেভাবে আঁরা মানি টিয়া ন থাকিলেও যেভাবে হরি আঁরা হরচ গরি, ইবা মানি ভাষায় বুঝাইত ন ফাইজ্জুম আঁরারে। আঁর মাইয়ার ননদর বিয়েত আইস্যি দে। তো অনত্তুন কেন লাগের যে চাটগাঁইয়া বিয়ে হাইতে লাগে? চাটগাঁইয়া বিয়ে হাইতে আঁরাত্তু বউত ভালা লাগের। আসলে আঁরা চাটগাঁইয়া বিয়ে তো অইন্যরকম। অইন্যরকম বলতে আঁরা চাটগাঁইয়া বিয়ের মতো অন্য জাগাত এরকম অনুষ্ঠান ন অয়, বিয়েও ন দেহি। এই ক্লাবে আমার এই দ্বিতীয়বারের মতো আসা, এর আগেও একবার এসেছি। আলহামদুলিল্লাহ, এই ক্লাবের পর্যবেক্ষণ অনেক সুন্দর, অনেক ভালো লাগতেছে আমার তো। ইবা হার বিয়েত আইস্যন? ইবা হচ্ছে আমার কাজিনের ননদের বিয়েত আসছি। আঁরা তো অনেক সময় আঁরার ওই যে ব্যান্ড পার্টি ছাড়া, সানাই ছাড়া, ব্যান্ড পার্টি বাজিতো, আঁরা তো 2-3 দিন আগে তো, আর বিয়ে অইতো তো এহন একটা ক্লাব অইয়ে, বিয়ে অইতো তো বাড়ি ঘরত। আঁরার ওই যে মাইয়া পক্ষ যে বিভিন্ন বিয়ে দিয়ে, এই নাই আইসতো 2-4 দিন। মাইয়া পক্ষ আশেপাশে মাইয়া পক্ষ অপেক্ষা থাকতো, হন্তে বিয়ে অইবো, হন্তে তারা নাই আইবো। এই আঁরার ঐতিহ্য। বিড়াল অইছিল। তারপর আঁরার বিয়ের একদিন আগে, 2 দিন আগে ফাংশন অনুষ্ঠান অয়। যিবা বইন অক্কল এডে ন। ফাংশন অনুষ্ঠান অইলে দায়িত্ব ভাগ গরি দিবো, হার দায়িত্ব হড়ে আছে। তো অনে বিয়ে গইজ্জন না? না, বিয়ে ন গরি। ও মা, বিয়ে ন গইত্তে ন গরন কা? অক, সময় অক। সময় ইবা হত্তে অইবো, এহন হত চলে? এহন বয়স চলে 32। 32 চলের, এহনো বিয়ে ন গরন দে অনে? হ্যাঁ, আঁরা তো শৃঙ্খলা এনে এক্কা দেরি গরি বিয়ে গরে। না, মানে কেউ আছে না, পছন্দ কেউ আছে না? কেউ নাই। আঁর বইনর বিয়ে। তো অনর বইনর বিয়েত আজিয়া কি কি আয়োজন গইজ্জন? আরো মুরগি রোস্ট গইজ্জে, ডিম কারি গইজ্জে, মুগ ডাল গইজ্জে। ঢাকা থেকে। ঢাকাত্তুন যে চট্টগ্রামত বিয়ে হাইতে আইস্যন, কেন লাগের অনর? চট্টগ্রাম আমার হচ্ছে ভালোবাসার একটা শহর, আমার ভালো লাগে সবসময়। আর যে কোনো ধরনের প্রোগ্রাম, বিশেষ করে বিয়ে হলো, বেশ ভালো লাগে, এনজয় করি আমি। আঁই এডে আইস্যি দে গান গাইবাল্লাই, এডে উগ্গো প্রোগ্রামত আইস্যি। আঁর নাম ইভা চৌধুরী। অনে গানের জগৎ হতদিন ধরি আছন? প্রায় আজি 16-17 বছর, ছোটত্তুন গান গরি। কেন লাগে অনত্তুন গান? বউত ভালা লাগে আঁত্তুন গান গাইতে, আর গান গাওন আঁর উগ্গো নেশা পেশা দোনো হইত ফারন। ভাইয়া, হানা কেন অইয়ে? আলহামদুলিল্লাহ, বহুত ভালো অইয়ে, বহুত মজা অইয়ে। আজিয়া আইটেম কি কি আছে? আজিয়া ঘোড়া রোস্ট, আপনার মুগ ডাইল আর ডিম কারি। ইবা আঁর বইনজি। অনে হার বিয়েত আইস্যন? আঁর বইনর ননদর। চাটগাঁইয়া হাবার কেন লাগে? ভালো লাগে। ভালো লাগে, আলাদা একটা অনুভূতি। এবং শীতকালীন ঠান্ডা ঠান্ডা কফি খুব ভালো অইয়ে, খুব ভালো লাগে। আঁরা এতক্ষণ দেখি যে তারা কেনগরি তারা খুব সুন্দর করে আনন্দ করে। তো বেক্কুনরে ধন্যবাদ এতক্ষণ আঁরার ফাশে থাইবার। নাফিসা হাসান, C71 news, Chittagong.